그래서 좋은 기회라는 게 뭔데? 너 이거 진짜 고급 정보야. 어디 가서 흘리면 안 돼. 나 입 진짜 무거운 거 알지? 이번에 신사업 TF팀이 꾸려진다는 소문 들었지? 근데 그 프로젝트가 MZ세대를 겨냥한 거라 팀장을 젊은 차장급에서 데려온다는 거야. 차장급에서? 그래, 차장급에서 젊고 유능한 사람이 몇이나 되겠어. 야, 높긴 하지. 내가 보기에 이건 최미주 너를 위해 하늘에서 내려온 기회야. 근데 마케팅 이 팀 정차장도 가만히 있을 것 같진 않은데. 인사고과 탑티어잖아. 너님 스펙도 만만치 않으세요. 최미주, 너 최연소 팀장 타이틀 놓칠 거야? 아니? 놓칠 수 없지. 너 이번에 중요한 프로젝트 마무리된다며 거기에 목숨 걸자. 그것이 너를 최연소 팀장 자리로 안내할 것이다. 최연소 팀장. 목숨 걸자. 우리가 남편이 없지 능력이 없냐? 아, 김세계 남편 얘기가 왜 나와? 알았어. 우리가 남친이 없지 능력이 없냐? 그래, 능력이 없냐? 오, 웬일? 윤 과장님 퇴근 안 하셨네요? 네, 아직 할 일이 좀 남아있어서. 혹시 사무실에 누구 또 남아있어요? 아, 미주 차장님이요. 좀 더 정리하고 가신다고. 저도 야근하면서 좀 도와드리려고 했는데 방해된다고 먼저 가라 하셔서요. 그럴 땐 비켜주는 게 나아요. 정말 그런 거겠죠? 그럼 윤 과장님 말씀 믿고 저도 먼저 퇴근해 보도록 하겠습니다. 네, 내일 봐요. 네, 수고하십시오. 수고하셨습니다. 과장 화이팅! 화이팅! 퇴근 안 하세요? 아, 저는 일이 좀 남아서. 과장님은요? 퇴근하신 거 아니었어요? 저 요즘 코딩 공부하거든요. 오늘 좀 늦게까지 하려고 마음 먹었습니다. 아, 자기 개발. 좋죠? 식사는 하셨어요? 아니요, 배부르면 졸릴 것 같아서요. 그러지 마시고 40년 전통의 초밥장인이 만든 모둠 초밥 같이 드시죠. 아, 전 괜찮아요. 넉넉하게 샀어요. 야근하려면 배가 든든해야죠. 네, 그럼 조금만. 아, 네. 잘 먹을게요. 그나저나 이번 프로젝트 너무 무리하시는 거 아니에요? 항상 똑같죠 뭐. 빡세게 해야 살아남잖아요. 근데 이번엔 무슨 프로젝트예요? 이번 페이북 대출 비교 서비스 신규 마케팅 프로젝트예요. 이번엔 어떤 대박 마케팅을 아니다. 말 나온 김에 선배님의 마케팅 노하우 좀 전수해 주시죠. 그럼 우리 밸런스 게임 한번 해볼까요? 좋아요. 대출을 받는 고객에게 첫 달 이자 비용을 지원한다고 할 때 모두에게 10% 할인 또는 한 명에게 200만 원 지원. 태미 씨는 어떤 게 더 좋아요? 저는 200만 원이 더 땡기는데요. 왜요? 글쎄요. 한 방에 많이 받는 게 더 좋아서. 차장님은요? 저는 모두에게 10% 할인이 더 좋아요. 근데 여기서 신기한 건 고객 데이터를 보면 저처럼 여자들은 모두에게 혜택이 돌아가는 걸 좋아하고 과장님처럼 남자들은 한 명에게 몰아주는 걸 좋아하더라고요. 그래서 이렇게 데이터 분석에 열을 올리고 계셨구나. 이번 프로젝트 목표가 대출 비교 서비스 고객 확대거든요. 그래서 남녀불문 모두가 만족할 만한 혜택을 제공하기 위해서 물어본 거예요. 항상 답은 고객 분석 데이터에 있으니까요. 뭐 몸이 좀 힘들긴 하지만 근데 이걸 일일이 손으로 작업하려고요? 밤새 할 것 같은데. 전 이게 편해서요. 확실히 눈으로 보고 체크해야죠. 그럼 가르침에 대한 보답으로 제가 쿼리로 한 방에 정리하는 법 알려드릴게요. 쿼리? 자, 보세요. 자, 지금 선배 자료가 이렇게 돼 있잖아요. 근데 이걸 이렇게 하면 자, 보세요. 한 번에 정리가 됐죠? 오, 어때요? 독학으로 마스터한 제 쿼리 실력. 진짜 대단하네요. 저요? 아니요, 쿼리요. 아, 뭐야? 쿼리는 내가 짠 건데 칭찬은 쿼리가 다 받네. 그럼 이것도 해주세요. 그럼 이번엔 제 칭찬 해주시는 겁니다. 뭔가 좀 아쉬운데? 아깝게 더 실용성 있는 것 같은데? 아까보다 좀 별로인 것 같은데? 자, 여기 커피. 아, 고마워요.
선배, 저 궁금한 거 있어요. 선배는 왜 이렇게 열심히 해요? 평일 야근은 기본에 밥도 거르고 주말엔 거의 안 쉬던데. 제가 너무 평범한 사람이라 그래요. 성공의 비결은 둘 중 하나예요. 타고난 능력이 있거나 죽을 만큼 노력하거나. 사회에 나와보고 알았어요. 아, 나는 미친 듯이 노력해야 중간은 가겠구나. 그래서 밥 먹듯이 야근을 했죠. 주말도 반납하고. 좀 이상하게 들릴 수도 있는데 이젠 아무것도 안 하고 쉬면 그게 더 불안해요. 일도 중독되나 봐요. 초고속 승진의 비결은 여기 있었네요. 에이, 과장님도 매사에 열심히잖아요. 전 처음에 과장님 봤을 때 저랑 좀 결이 비슷한 사람이라고 생각했는데? 그렇게 볼 수 있지만 저는 조금 달라졌습니다. 달라졌다고요? 저도 예전에는 선배랑 비슷했어요. 평일 야근은 기본에 주말엔 학원 다니면서 공부하고 스터디 나가고 쉬는 날이 없었죠. 그러다 그게 온 거죠. 번아웃. 그때 정신이 번쩍 들더라고요. 아, 이렇게 살다간 이리고 뭐고 내가 죽겠구나. 그래서 이제는 다 내려놓고 즐기면서 살아요. 퇴근하면 운동도 하고 맛집도 가고. 근데 오늘은 남아서 코딩 공부했잖아요. 다 내려놓으면 안 될 것 같아서 반만 내려놨습니다. 뭐예요 그게. 과장님도 만만치 않네요 뭐. 그러니까 선배도 너무 애쓰지 마요. 선배님이 충분해요. What we want from this life. 고마워요. 근데 제 칭찬은 언제 해주시는 거예요? 아까 하지 않았나? 아까 많이 해줬잖아요. 안 했는데요. 아닌데 했는데. 근데 저 진짜 컬이 잘하지 않아요? 오케이 인정. 뭐야 언제 공부했대? 다음에 또 알려드릴게요. 아 진짜. 네, 팀장님한테 드릴게요. 왜요? 잘 얘기해볼게요. 안 돼. 왜? 하지 마요. 왜요? 하지 마요. 왜요? 이야, 회복 대출 비결을 이용하는 모든 고객들에게 첫 달 이자 지원을 50%다. 이야, 역시 최 차장님 50%. 이야. 근데 우리 이거 마케팅 비용으로 가능해? 네, 다 체크했고 충분히 가능해요. 고객 반응을 불러오는데 이 정도 혜택은 있어야죠. 와 역시 진짜 차장님 너무 고생 많으셨어요 진짜로. 진짜 차장님 최고. 이번 프로젝트 쉽지 않았을 텐데 대단해. 이래서 내가 최미주 차장 없이 아무 일도 못한다니까. 이야. 감사합니다. 이게 다 팀장님이 도와주신 덕분이죠. 맞아요. 팀장님도 최고. 내가 뭘 했다 그래. 최고. 아 최고지 내가. 최고다 이야. 최고. 최고.